ไพศาล ไพศาลจับลูกใบนี้วะ ไพศาลนี่เป็นล้านนี่มันเลย ถ้าว่าแข็งนี่สินุ่มกว่าจ้ะ นี่พามาเดินเที่ยวตลาด คลิปนี้คลิปตอนซื้อหมอนนะจ๊ะเนาะ ถ้าว่าเอาซื้อหมอนนี่มันยาวเกินครับ ไพศาล หาหิ้วพี่ หาหิ้วนะมา ไพศาลหิ้วพี่ มา มาพี่ มาพี่ ไป ข้าวโพด บัวแพง ของยายนี่แพงแล้ว แต่ของยายนี่หัวละ 3,000 5,000 วะนี่ แล้วก็บ่เสียพร้อม เออ แล้วก็ เนี่ยสาวสารพักน้ำอะ 저 호떡 먹고 가는 거 보니까 생각이 나. มินารี โอ้โห ป้านี่ปลูกผักโดยเฉพาะเลยเนาะ เออ คิดว่า ข้อยคิดว่าอยู่แล้วปลูกเอง เออ เนี่ยผักเนี่ย ผักน้ำมะ มันสิมากับน้ำอ้อน พอร้านนี้ก็บ่หันเขาเรียกมาก็ปลาหมึกหน่อย ให้ซื้อหนังหมูไว้ร้านก่อน หนังหมูในตู้เย็นเขาก็มีตัว บ่มี หมูสามชั้นเอาอยู่อะ ไปไหม เล็งเบิ่งก่อนจะซื้อ ยังค่อยตัดสินใจ โอ้ มีลิ้นหมู หน้ากากหมู หน้ากากหมูนี่มีที่ย่างก็ซื้อไว้นะสาวสารเนาะ ใบหูหมูละ 3,000 สาวสาร สาวสาร สองหู 3,000 โอ้ ตับไปตาที่ซื้อนะสาวสาร เออ กระดูกหมูข้อนั่น 2,000 2,000 นะสาวสาร มันเป็นลูกน้ำซุปก๋วยเตี๋ยว ไปมันจะมีหยังกินจังซั่น โอ้ ตับนี่ ตับนี่ 5,000 ครับ 150 บาทเนาะ สาวสารไม่สนับสนุน ไป ผ่าน เอาสิออกทางไหน สาวสารลืมทางออกทุกครั้งเลย ถ้าพี่น้องเขาจำได้ดูคลิปเอาเหนือสาวสาร ถ้ามาถึงสี่แยกสาวสารจะหลงทุกครั้งเลยนะ เออ สาวสาร ไอ้แต่สั่งเราอยู่สภาพเดิม ใช่หน่อยใช่หลายกับสภาพเก่า สตรอเบอรี่ ยากกว่าสาวสารนี่ 6,000 ยาก เออ เท่าไหร่นะ 8,000 6,000 ถ้านี่สาวสารคนต่างชาติอะเนาะ 걔는 1년에 한 번밖에 안 지내는 걸 갖고 와. ไม่เอาผักชีบอก เอา โอ้ ร้านนี้ร้านของคนต่างชาตินะ เดี๋ยว นี่ค่ะ มันอยู่ทางหน้า เอาไหม พี่คนเรียกก่อน พี่คนมาก่อน ไปเบิ่งในผู้นำ เบิ่งในผู้นำ 안녕하세요. ทุเรียน นี่ร้านไทยอีกร้านหนึ่งครับ นี่นะ ปลาดุก ปลาดุก 6,500 สาวสาร ปลาดุก 6,500 ปลานิล ปลานิลจักบาทมั่ว เดี๋ยวได้เดินไปไกลผมได้สาวอีสานเด้ เอาเฮ็ดลูกชิ้นบ่สาวอีสาน เฮ็ดก๋วยเตี๋ยว เฮ็ดลูกชิ้นกันเด้อครับนะ มีลูกชิ้นพร้อม อันนี้ร้านใหม่นะครับนี่ ลูกชิ้นถุงละ 5,000 เดี๋ยวลูกชิ้นสองถุงนะสาวอีสานเนาะ เพราะว่าเดี๋ยว อันนี้อันใหม่อะ 2,000 โอ้ ได้หลายเด้เนาะ นี่สาวอีสาน ร้านนี้ เอาไปสองถุง ก็มีกับ 2,000 หมดเด้ 이거 다 2,000 원이요? 2,000 원이요? 2,500 원. เออ 1,500 원. โอ้ 1,500 อโทษเด้อ บ่ได้ว่ารถไถ รถไถบางร้าน สามอัน 5,000 เด้อ สาวสารเนาะ อันนี้สามอัน 4,500 4,500 ป๊าด สาวสาร เบิ่งโหม่งลูกใหญ่ได้ใหญ่ว่ะ เบิ่งราคาเนี่ยเบิ่ง นี่ ยาเซล บักกอ สาวสารน้ำกอ ไอ้หวัดดีผู้ใด เจ้าของร้าน เจ้าของร้านหวัดดีใส่เนาะ เอาต้นยาวนี่ละหรือว่าต้นสั้นสองอันนี้ เอาต้นสั้นอัน ต้นยาวอันนี่กะ อันนี้กะ เอาเท่านี้กะ เอากุ้งให้ เอาอย่างกุ้งให้ บักฮุ่ง บักฮุ่ง 5,000 พุ้นเด้ บ่กี่ดอก เอาเลย หน่วยบักใหญ่ หน่วยบักใหญ่เอามาเลย ฮะ ไปถามมาเลย มันเล่นโตแล้วตาทาน โอ้ เพลงหน่อย พุ่น หน่วยใหญ่คือหยังนี่ บักกอนี่มันแซ่บคือบักกอยาวบ้านเฮา เอาก็แล้วแต่ เอาก็ตามใจ โอเค แหนมแล้วไส้กรอกอย่างไรอยากคือ เออ ฮะ เออ มาอย่างละถุง เนี่ย เออ ไส้กรอกเก๋หรือไส้อั่ว อ่ะ อยากไส้อั่วคือ เอาไส้กรอกดีกว่า ไส้อั่วย่านมันเสียนะ เอาหรืออยากก๋วยเตี๋ยว ก๋วยเตี๋ยวอะ ก๋วยเตี๋ยวนี่บอกลูกชิ้น ลูกชิ้นสองถุง นี่ไหน โอ้ นี่บ้านหนูอยากกินก๋วยเตี๋ยวครับ พี่ นี่ โอ้ย คิดว่าคนห้าพอดี หวานเลย 5,000 เอาแกะเขาพอกัน 5,000 ลูกชิ้นน่ะ เอาถุงเดียวก็พอก้า ว่ามันมีทั้งหลังมันเนี่ย ของยี่ห้อแชมป์มันเนี่ย นี่ก็ฮานาคิมันมาอยู่ เป็นนี่ดี นี่ มีราคา โอชนอนเนี่ย มีราคาอยู่ เนี่ย ตามนี่แหละเนี่ย โอชนอน โอ้ย ก็ซุ่มป๋า ป๋านิล ไอ้ กะปิ 5,500 เนี่ย โอ้ มันต้องให้แม่ส่งมาแล้วครับ กะปินัก เอาไปเลยกะ เอามาเลย มันปุ๊กเนาะ ภาษาแล้วเอาหิ้วไปห้องกูนี่ มันหนึ่งกระปุกอะ โอ้ ร้านเพิ่นก็ได้แต่งใหม่เด้อสาวสายแม่นบ่ นี่ครับ มีถั่วตัด โอ้ ร้านนี้ดี ติดราคาให้หมดเลย ถั่วตัดก็ 3,500 ขนมนี่ก็ 3,000 ครับ อะหยังวะ กล้วยเนี่ย กล้วยตากอบนี่ครับ กล้วยตากอบนี่นะ 3,500 อันนี้อย่างนี้สาวสาร กะละแมติ นี่ 3,500 ถั่วนี่ก็ 2,000 นะครับ กล้วยฉาบก็มีนะครับนี่นะ กล้วยอบเนย นี่ก็ 2,500 ถ้ากล้วยฉาบ กล้วยอบกรอบนี่ ถ้าเป็นบ้านเฮากล้วยฉาบเนาะสาวสารเนาะ นี่ก็ 3,500 โอ้ ไปเขียนราคาติดหมดเลย ผงพะโล้ ผงน้ำตกก๋วยเตี๋ยว นี่ครับ นี่ 5,000 ถ้าผงทำแหนมมาสั้นๆ ผงทำแหนม 3,000 ครับ มีทุกอย่าง น้ำตาลมะพร้าว 5,500 สาวสารพอ ผงชูรสนะครับ ผงชูรส 5,000 ครับนี่นะ โอ้ มีทุกอย่างเลย หอมดอง กะทิ กะทิ 3,500 ของน้อยกับ ของไทย 2,500 ล้วนๆเนาะ นะครับ สปายไวน์คูลเลอร์ พัน เหล้าขาว 5,000 ครับ ปูดองก็มี ปูดอง ปูดองไว้ใส่ตำส้ม 4,000 ไปสาวสารเอาไปพูดพาพี่อะ น้ำปลาร้านี่ของผู้ใด เอาอันถือๆ ไปกินพอแล้ว มันแซ่บ มีกับข้าวมีทุกอย่างแล้วสาวสาร นี่ก็มีแล้วสาวสาร 5,000 เนี่ย ตัวนี้ก็เป็นทางจีนนะครับ M150 1,500 ครับ ก็เป็นลำไยกระป๋อง ตัวนี้ทุกซอกกระป๋องละ 4,000 โอ้ เป็นปลาดุก เป็นปลานิล ปลาทู แยกหมดครับ เปิดเขียนราคาไปติดหมดเลย 5,500 6,000 ปลาหมอ 4,500 ไม่สาวสาร เลิกนะ ปลาดุกตัวนี้เนาะ ก๋วยเตี๋ยวเอาอยู่อ่ะ เรากินน้ำใส เอาอยู่ โอ้ ทุเรียน ทุเรียนออกหน้าที่ออกมาเยอะ ดูดิ ก็ 68,000 นะ 이거 68,000. อ๋อ หก เออ ตั้งที่ไหน ตั้งในกระเป๋า นี่กะ เออ ตังค์พอใจไหม โอ้ เงินเยอะแยะ ดู เล่นเจ็บๆ กัน มันเยอะแยะคุณหรอ เดี๋ยวมาดูกันหมดเท่าไหร่ กะปิของมีห่อมันน่ะเนาะ นี่อะไร บ่าวเหนือว่าใช้แม่บ่าวเหนือส่งมางวดหน้านี่ สงสัยเบรกก่อนครับ มันถูกอยู่ ถ้าหอยนางรมไม่สาวๆ เอาไปกินเนอะ อ๋อ ไม่ใช่ หอยปลาร้าแบบที่ก็คิดถึงเขาอยู่ไต้หวันเนาะ สาวๆ เนาะ ปลาร้ากระปุกนะ เออ โอนจินก็มีครับ ออนเขต แป้งแค เนี่ย มัน 20,000 เท่าไหร่ก็สาวๆ 24,000 28,000 원 เนี่ย 28,000 원 28,000 ครับ เอ๊ะ 가세요 นี่ครับ ยาดมก็มี โอ้ อาจารย์ ยาดมก็มี ผักชีเหี่ยวอีกอะ ผักชีเหี่ยว ไป อ๋อ แต่ก่อนร้านเปิดขายนี่รถสารเนาะ มาร้านเรานั่งขายนี่ด้วย เลยเห็นขายนี่ก็ นี่ครับ ผักชีมันอยู่ข้างนอกเลย ผงกะหรี่ก็ได้ เออ ผงกะหรี่ เอาเขาเขียนว่าโคชู แต่ที่เด็กเขาชื่อจังอยู่พี่ อ๋อ โอ้ นี่ร้านของเราเปลี่ยนแบบนี้เลย นั่งขายอยู่พี่ คุณแม่เราน่ะนั่งขายอยู่ นี่พริกอย่างพวกนี้ใส่กัน ฮะ พริกปลาร้า พริกปลาร้า เนื้อย่างนะ ไป ติดตามคลิปหน้าสาวๆ เนาะ ขอบคุณ ฝากกดไลค์กดแชร์ คนละครับหิว เนี่ย พี่เพิ่นว่า อันของเอเชียมาร์ทนะ จะเป็นทั้งยุโรปซั่น หลักของไทย ของเวียดนาม ของอินโด ของเขมร ของอย่างไร สิบ่แยกกันเลยว่าซั่น เออ อันนี้ถ้าเป็นร้านของคนเกาหลี เป็นเจ้าของแท้ๆ ก็บ่แยกเลยจ้ะ อันนี้เพิ่นเขียนรัสเซีย ไทยแลนด์ เวียดนาม มาเลเซีย อินโด ฟิลิปปินส์ มองโกเลีย บังกลาเทศ ปากีสถาน อยู่ในนี้หมดจ้ะ อยู่ในนี้หมดเลย แต่ในเกาหลีนะมันมีร้านแข่งขันกันหลาย มันสิมีร้านเวียดนามย่างต่างหาก เขมรต่างหาก อินโดนีเซียต่างหาก คนนี้ แต่ถ้าเป็นร้านแบบนี้นะ บอกเลยเลยครับ ของไทย ของไทย 80 เปอร์เซ็นต์ 80 เปอร์เซ็นต์เลยจ้ะ 80 เปอร์เซ็นต์เลยครับ เพราะว่าของไทยกินได้ทั่วโลก เวิลด์มาร์ท เวิลด์ฟู้ดนี่นะ เออ ส่วนหลายจะเป็นของไทย เขานำเข้า 80 เปอร์เซ็นต์ เออ 80 เปอร์เซ็นต์ นี่ เครื่องพะโล้ เครื่องอย่างภาษาไทยทั้งหมดเลยจ้ะ สมุนไพรเนี่ย แม่นอยู่ ไป ติดตามคลิปหน้านะครับผม ขอบคุณครับ ร่ำรวย มีความสุขในทุกๆ วันนะคะ ครับ ขอบคุณค่ะ ครับผม